多類似嘅嘢。如果今次唔得咪 Hello， 呢個上鏡頭。啊，呢個係有個咁啊 ，Hello。Hillary， 好啦，你影到呢個 Sasa 啦。呢個好努力喎。呢個邊個嚟嘅咧？上一鏡，叫佢做咗嘢，影到你做嘢，知道有冇偷懶？咦，終於 Lucian， 今年影到 Lucian 呢個有做嘢咯喎！哇，今年影到我，即係你好多年冇做嘢咯喎！冇做嘢啫。可以咁樣要澄清下先，呢啲咧只係咧阿 JC 個人嘅意見，並不代表呢個本台嘅立場嘅係。你影緊呢個人影嘢。Hello。呢個閒期嘅一個。啱啱做完啦。快死咯！跟住好似乾淨咗你。精彩嘅。係啊，係乾淨咗，我見到又變咗好黑。點啊？勞改完畢之後有咩感想啊 ？Gary？ 哇！呢啲人唔到，其實咪好無聊咯，各位，你覺得嚇？不如你影下啲嘢食就好啦，你睇後面啲幾豐富嘅嘢食啊！有呢個好味嘅 French vanilla， 呢個 cream 嘅。影低好多努力嘅人。係，我係加緊油嘅，係。你要有啊，咁樣做啊。一兩次嗰隻咧。Hello， JC。Hello。係啊，幾靚我哋而家補緊色。你哋梗係靚啦，不嬲都靚。多謝，唔係啊，我話緊個依個啊，個窗唔係我哋。呢個好 lost 嘅人。邊個？就係 Ellie 啦。People be kind of careful because this is going to be all those foot badgers. Let alone a biohazard. Oh, are you going to start telling me this is toxic again? Not toxic again, it's toxic still. What? Yeah, Betty, we saw you rip it all over the place. Hello。Hello。好。Hello。Hello。Hello。誒。好食啊！好係華盛頓蘋果。